야 진짜 형 월떨결에 진짜 캠핑 가는데 형은 항상 준비가 돼 있구나. 아 참 진짜 야씨. 멋지다 멋져. 야 캠핑의 묘미는 와. 야 유. 맥주, 좋아. 와인, 시바스리가, 시바스리가 좋아. 시바스리가. 아유 오늘 이렇게 갑자기 그 금요일 날 갑자기 한번 산 한번 가자 해가지고 지금 준비해서 우리 이렇게 가려고 합니다. 형수가 마음에 여유가 생겼어. 아 좋아 좋아. 옛날에는 막 간다 그러면 막 이렇게 좀 싫어했거든. 근데 요즘에는 그냥 갔다 와. 필리핀이 좋긴 좋아. 아이 드라마도 볼 수 있고 그 다음에 형 조용히 볼 수 있잖아. 얼마 좋아. 형수가 편해야 형 남자들이 편한 거야. 아이 좋다. 약간수도 한 두세 개 챙겨가고 좋다. 이건 뭐지? 아 오케이 이거 오케이 좋아 좋아. 응? 이런 것도 챙겨가면 좋지. 나 캠핑 가려고 그러니까 또 비가 오네. 괜찮아 그래도 가보자. 수렵바도 괜찮아. 거기는 막 이렇게 막 우리가 막 어디 막 정글 같은 데 가는 거 아니니까 괜찮아. 가서 우리가 정글을 찾아야지. 아이씨 그러지 마. 다 됐네 이제. 선풍기 챙겨야지. 선풍기 가자. 야 이런 즉흥적 여행은 형이 한 15년 만에 결혼하고 처음. 그래? 15년 동안 계획적으로 산 사람인데. 아니야 나도 진짜 갑자기 이렇게 뭐 기대하는 것만큼 안 내고 그냥 바로 즉흥적으로 가려니까 생각보다 되게 익사이팅해 진짜. 가자. 괜찮겠지? 우리 진짜 미친 거 아닌가? 짐이 너무 많이 다르지. 아니야 왜냐면 차로 갖고 가니까 괜찮아. 바리바리 이거 여기 뿌다고 가나. 오, 내 핸드폰 떨어졌어. 괜찮아. 형 모습 자체가 간지야. 그래도 괜찮아. 아, 자, 우리는 오늘 정말 아무도 기대하지 않은 그냥 바로 즉흥적 캠핑을 하러 가도록 하겠습니다. 가자. 일단 북한을 한번 체험을 해보고 그 다음에 이제 딴 데를 막 가보는 거야. 좋아. 우리는 이렇게 캠핑을 시작했습니다. 형 메가월드에서 그러니까 뭔가 백패커 느낌인데? 백패커 느낌. 이번에 한국 가서 진짜 백패킹 장비를 준비를 해와야겠어. 백패킹 장비? 그러니까. 야, 가자. 뒤에 실어요, 형. 뒤에 실으면 돼. 안 열렸어? 아, 됐구나. 야, 이거 뭐야? 일단 나도 캠핑 다 용품이야. 지금 아직 이거 언팩을 안 했어. 전부 다 캠핑 용품이야, 이거. 그래? 거기 가서 뜯어갖고 뭐 해야지, 뭐. 일단 뭐 이렇게 대충 해서 가자. 엄청 때려 박았네, 그냥. 가자, 일단. 모르겠다. 에이씨. 가자. 다 했다. 가자. 갈까? 야, 넌 캠핑 가서 뭐 할 거냐, 근데? 힐링? 근데 나는 거기 가서 그냥 저녁에 막 그 소나무 소리 막 들으면서 너는 이 책을 읽어라. 알았어 형. 욱하는 부모. 딱 난데? 나는 근데 다른 사람한테 욱 안 하잖아. 꼭 애들한테만 욱하더라고 나는 생각해보니까. 렛츠고! 가자! 오랜만에 또 이렇게 푸카리를 왔는데요. 오늘 저희가 캠핑장을 칠 건 여기서 이렇게 칠 겁니다. 여기 장소를 빌리는 곳은 하룻밤 자는데 100페소래요. 100페소. 근데 이거 혹시 비가 올지 몰라가지고 저희가 비가 올지 몰라서 저기 앞에 카트리지를 하나 빌리긴 했습니다. 저 가격은 하룻밤에 얼마지 형? 1600이래요. 그래서 여기서 일단 혹시 비가 오면 여기서 이제 4만원. 그렇지 4만원이지. 그래서 피해야 되니까 저기도 하나 잡아놓고, 그리고 저희는 캠핑을 여기서 쳐가지고 진행할 건데, 여기 이분이 그 바초이 만드시는 분이 이분이 도와주셨고, 여기 갈레인인데 이 갈레인 분이
이렇게 많이 도와줬어요. 그래서 여기서 한번 텐트를 한번 치볼 예정입니다. 또 오랜만에 이렇게 와가지고 근데 이 소리 진짜 죽인다니까. 좋아라. 이건 진짜 딱 그거네 정말. 딱 1인용 한 명이 딱 잘 수 있는 텐트네. 아유 제건 일단 이거 언박싱도 안 했어요. 이거 언박싱을 하고 텐트가 어떤 건지도 모르겠어. 형은 확실히 한국에 갖고 와가지고 하는데 저는 일단 언박싱을 먼저 해봐야 될 것 같습니다. 저기 도와주시는 분들이 많아가지고 편하게 잘 하네. 형 멋있다. 자 저도 진행을 해볼게요. 잘한다. 형 역시 손기술이 좋은 것 같아. 형도 밖에 처음 쳐본다니까. 나는 그냥 널브러져서 저기 나갔어 그냥. 이게 맞나? 일단 형 거 먼저 치고 어떻게 해야 될 것 같아. 맞겠지 뭐. 그럼 대충 하면 되는 거지 뭐. 근데 잘 쳤어 되게 생각보다. 짱해? 짱짱해. 바람 불어도 괜찮겠어? 괜찮은데? 이 텐트는 어 너 그 돼지 삼형제 알지? 이 텐트는 그 바람이 후 불어도 안 날아가는 텐트야? 너는 나무로 지은 집 아니 벽집으로 지은 형은 벽돌집? 벽돌집. 야 봐봐 얼마나 짱짱해. 그러네. 바람이 많이 불음에도 불구하고 그러하게 잘 말했어. 내 거는 지금 이렇게 날아다니고 있습니다. 이렇게 날아다녀라 에라 모르겠다. 잘했어. 원터치 텐트를 사두고 뭐 어떻게 몰라. 아이 날아가라. 텐트를 쳐놓고 밥은 좀 여기서 이제 힘들어가지고 여기 밭초이를 파는데 여기서 밭초이랑 그 다음에 이제 밥이랑 좀 먹을 예정입니다. 여기 밭초이도 있고 좋아. 산에 형 밭초이도 있어. 저녁에 배고프면 라면도 끓여 먹자. 짜잔. 뭐야 이거? 언박싱. 좋아. 이거 얼음 있는지 한번 물어볼까? 시원한가? 글쎄 옆에서 몇 개 사와. 물어볼게. 이거 얼음 있는지. 여기 이거 이 부카리에서 먹는 밭초이 또 맛있겠다. 엄청 형 대짜로 시켰어 내가. 이거 대짜로 시키니까 계란도 2개나 주네. 와 이거 먹고 죽으라고. 오케이 좋아. 내 형이 혹시 몰라갖고 이것도 갖고 왔잖아. 고추장. 형은 촌스럽게 그런 거 안 하잖아. 이거 비상템이야 비상템. 맛있게 생겼다. 잘 먹어보자. 이거 아침 아닙니다. 저녁입니다. 저녁 이렇게 그리고 오이. 이 오이는 이 고추장 갖고 온 걸로 찍어 먹을 거예요. 형 배부르게 먹고 자자. 여러분 텐트 안으로 들어왔습니다. 이 지금 2인용 텐트인데 원터치 텐트 지금 안에 들어왔고 다행히 제가 오기 전에 오도한 것들이 좀 있어갖고 잘 요긴하게 쓰네요. 이거는 배터리입니다. 이 배터리는 이제 충전도 가능하고 뒤에 이렇게 이 불도 되네요. USB 충전도 가능하고 그 다음에 이거는 텐트용 텐트용 선풍기예요. 근데 이게 선풍기도 되고 그리고 이거 막 되면 이렇게 불도 켜집니다. 이렇게 이렇게 짠 아우 좋다. 이렇게 켜져서 선풍기 대용 그 다음에 불 대용으로 쓸 수가 있어요. 충전만 되면. 그러니까 결국은 전기만 있으면 된다는 얘기예요. 사실은 이 필리핀이 막 좀 더운 곳이잖아요. 근데 산에는 이 부카리 같은 경우는 그렇게 덥지가 않은데 이제 딴 데 캠핑을 갈 때 혹시라도 덥거나 막 바닷가 더울 수도 있으면 이런 불이라든지 선풍기 휴대용 이렇게 있으면 시원하게 이용할 수 있고 그리고 이런 배터리 지금 배터리가 91부터 시작했는데 아직 90%거든요. 그러니까 얼마나 오래 쓸는지는 모르겠지만 이 배터리를 써서 이렇게 갖고 다니면 생각보다 봐봐요. 크지는 않아요. 이렇게 하루 이틀 정도는 쓸 수 있을 만큼 배터리 용량을 휴대를 해서 캠핑을 하는 것도 생각보다 나쁘지 않은 것 같습니다. 아이고. 우리 형은 옆 텐트에 있고 저는 따로 제 텐트 이렇게 해갖고
아 왜 이렇게 개소리가 들려? 그러니까 이렇게 지금 누웠는데요. 아이고 이 좀 매트리스가 아래 매트리스를 깔긴 했는데 좀 야 타지 사람 왔다고 동네 개들이 다 짖네. 그러니까 약간 제가 170인데 적당히 크기는 이제 잘만한 것 같습니다. 아이고 아래 매트리스가 확실히 좀 있으면 편할 것 같은데 매트리스가 약간 좀 그렇게 편한 거는 아니에요. 어쨌든 이렇게 북한이 와서 지금 이제 캠핑을 하고 있네요. 자 저는 그러면 바이바이. 캠핑을 처음 하다 보니까 이 매트가 나는 바람을 넣는 건지 몰랐어요. 그래 여기 바람 넣는 게 있더라고요. 어떻게 바닥이 등짝이 아파. 아까 이상하다. 이게 맞나 생각해보니까 여기다 바람을 넣어갖고 매트리스 푹신푹신하게 하는 거였습니다. 아이 멍충이. 그러니까 형이 이거 알려줘갖고 이 바람을 넣어서 이 쿠션감을 갖게 한 다음에 하는 거였네. 또 열심히 불어야겠다. 이렇게 이제 알았습니다. 꿀잠 잘 수 있겠구만. 크크. 아이고. 형, 그 뭐야, 통나무 위에 있으니까 겁나 뭔가 신선 같다, 형. 그러냐? 진짜 겁나 웃겨, 진짜. 저녁 10시에. 똑같. 아이 좋은데? 잠깐만. 자유의 여신상? 자유의 여신상 같은데? 그렇게 하니까? 소나무 숲의 자유의 여신상. 저거 아랫마을로 또 염회하러 가는데 쟤. 그래? 오토바이 저거 아랫마을로 걸 만나러 가네. 걸 만나. 진짜. 부럽다. 우리는 슬립해야지. 이 형만이 할 수 있는 거야, 내가 볼 때는. 공사하는 거 같아? 어. 이렇게 하면 또 이렇게 종교적으로다가 싫어하려나 저쪽 사람들은? 모르지. 무슨 상관이야. 자, 요가의 명탐법. 좋네. 이메일. 엑셀. 원래 그렇게 요가 할 때 그렇게 해? 그렇지. 들으시고. 내쉬고. 야, 아침에 일찍 요가 하면 딱이겠다. 형 요가 다녀야 되는데. 하고 갔다 와서 이제 요가를 다니고. 그러니까. 이제 시간이 되니까 요가 다녀야 되지. 그렇지. 요가 갔다가 하루를 딱 알차게 애들 데려다주고 요가를 딱 끝내고 웨이크보드를 갔다가 드럼 레슨을 받고 저녁에 주짓수 하고. 너무 빡센 거 아니야? 그러게. 형 모든 하루가 다 거의 예체능인데? 예체능이잖아. 예체능 그 살 쭉 빠질 것 같은데 내가 볼 땐. 술이 어디 갔지? 그만 마셔. 그래. 좋구나. 진짜 살림력은 최고지 않아? 소나무야 언제나 푸른 내일. 소나무야 여러분 지금 여기는 북한이 소나무 숲입니다. 다들 자지 참. 괜찮아. 뭐 늦은 시간은 아니니까. 늦긴 늦었지. 아까 보니까 6시 반부터 자는 것 같아. 사람들 6시 반에 자더라.
눈몰아치는 겨울날에도 소나무야 야 이게 피톤치드가 소나무들이 참 소나무가 진짜 되게 잘 됐어 진짜로. 그렇지. 뭐 그러니까 사람들이 여기 좀 와갖고 캠핑도 하고 그러면 좋아할 건데, 아 근데 몸이 되게 가뿐해진다니까요. 가뿐해진다는 느낌 안 들어? 그건 모르겠네. 아 진짜 자고 일어나면 개운해, 희한하게 개운하더라고. 야 그런데 나무들도 밤에는 광합성을 하는 게 아니라 호흡을 해서 이산화탄소를 내뱉어요. 그렇긴 하지. 그건 맞아 형 말이. 건 깨어난 느낌일 거야. 그런가? 어쨌든 뭐 기분도 중요한 거니까. 근데 이 소나무 향이 너무 좋아. 소나무 향 지금 내 텐트 안으로도 들어와. 이쪽에는 달이 뜨는구나. 오 달아. 내 마음을 비추는 저 달. 달 무슨 달 금방같이 뜨는 달. 아, 참 우리 형은 재밌어. 나는 형 거기 그 나무에 앉아 있는 것만으로도 대단한 것 같다 진짜. 아, 그래? 안 불편해? 아 형은 약간 이렇게 소망이랄까? 딱 이렇게 해서 물구나무를 물구나무를 못 써도 좋아. 요 조심해서. 아 진짜 내가 형 때문에 죽겠다. 아, 요가를 열심히 인도로 가야 돼 형은. 이 일로에서는 할 게 없어. 발리 가서 좀 살면서 요가를 좀 하다가 결국은 인도에 가서 딱 생을 마감해야지. 요가하다 죽어야지. 형 진짜 요가 엄청 좋아하는 것 같아. 야, 좋아하는 것을 잘하지는 못해. 좋아하는 거랑 잘하는 거랑 다르니까. 그러니까. 바람이 분다. 아이씨 저기 마이크 노래방 하나 갖고 올 걸 노래 부르게. 형이 또 노래를 못 하잖아. 아 진짜 조용하니 좋다. 응? 여러분 여기 진짜 조용하니 좋네요. 여러분도 꼭 한번 텐트 갖고 와갖고 한번 해보세요. 재밌어요. 시원하니 덥지는 않잖아. 덥진 않지. 응. 시원하지. 하지 마 다쳐. 아이 진짜 다치려고. 잠깐만 이게 오 하지 말라고. 다시 하지 말라고. 아 정말. 저녁 영상은 여기까지 하겠습니다. 형 인사. 바이바이. 아 찍은 거야? 다? 찍었어. 올릴 건 아니지? 올릴 거야. 나도 사회적 지위와 체면이 있는데. 아 진짜. 고민 좀 해줘. 아 알았어. 자 여러분 저녁 영상은 여기까지. 야 이거 잘 잤다 잘 잤어. 찬바람이 안으로 쑥 들어와요. 불도 켜지고. 여러분은 형은 메디테이션 중. 북한이 소나무 숲에서 야영을 하는 저희를 보고 계십니다. 형 왜 저녁에 체조를 하고 난리야. 아 정말. 이거는 형 텐트, 이거는 제 텐트. 제 지금 어떻게 누워서 지금 찍냐면요, 제가 보여드릴게요. 아이고. 잠깐만, 이거 나와서 좀 찍어봐야겠다. 아이고. 형 텐트는 좋은 텐트. 그러니까. 야 좋은 것도 아니야 사실. 그냥. 싼 텐트인데 넌 너무. 아이고. 그건 텐트가 아니야. 네 거는 텐트라고 할 수가 없어. 그럼. 테리야. 응? 내 건 뭐야 그러면? 그거? 야 뭐라 표현할 수가 없네. 조명. 카메라를 일리는 조명. 형 이렇게 하니까 빛난다. 조명 딱 드니까. 나 원래 빛나는 사람이야. 이렇게 조명. 빛나는 사람이야. 영상을 찍기 위한 조명이지. 있구나. 여러분 지금 저희가 어떻게 지금 제가 찍냐면요. 여기 이렇게 됐어 이렇게. 여기 형은 지금 텐트가 이렇게 있고요. 저는 지금 앞에 텐트
이렇게 해서 지금 찍고 있었거든요. 이렇게 사실 저기 앞에 보면 여기 보이죠 지금 제 오두막 같은 저기에서 자면 돼요. 굳이 이 텐트를 하고 잘 필요는 없어요. 저기 안에 가면 뭐 선풍기도 다 있고요. 선풍기 다 있어요. 뭐 에어컨은 없지만 선풍기도 다 있고 매트리스 다 있습니다. 저것도 빌렸고 저건 1600페소예요. 빌렸는데 저기서 안 자고 저기 그냥 체험하려고. 아이 진짜 우리는 진짜 그냥 또라이들인 것 같아. 체험이 아니라 바보야. 이렇게 그럼 뭐야? 여기서 앉아도 되는 게 아니라 저걸 빌릴 필요가 없었던 거야. 그렇지. 빌릴 필요가 없었는데 우리는 보험도 들 겸 혹시라도 비가 오면 모르니까. 비가 많이 올 것 같아. 비가 많이 올 것 같아서 이렇게 한 거고요. 예. 내 텐트는 좀 버틸 거야. 그러니까 나는 진짜 위에 비가 오면 다 젖을 거야. 그래서 나는 저기 안으로 도망가야 돼. 비가 오면. 여기 이거는 난방 텐트 진짜 난방 텐트 같아 내 거는. 여러분 여기 보면 저기 공용 화장실도 있고요. 샤워하는 데도 있어요. 투머치. 예. 저기서 해도 되고 아니면 저희 빌린 데 있잖아요. 거기 화장실도 있어서 샤워를 해도 됩니다. 형 잘래. 형 자. 굿나잇. 잘 자. 저희는 지금 어디서 텐트를 하고 있냐면요. 이렇게 여기서 이렇게 텐트를 하고 있습니다. 여기 앞에 이렇게 또 시키는 가드도 있고요. 예. 이렇게 예. 이렇게 있습니다. 위에 소나무는 어떻게 돼 있냐면요. 이렇게 돼 있고요. 아 진짜 혼자 하기는 형 그런 거 있잖아. 혼자 하기는 뭔가 좀 불편하지만 누군가 같이 하기엔 참 좋은 캠핑. 그래? 혼자 하면 심심하잖아. 솔직히 이 캠핑도 안 그래? 야 고독을 즐기는 거지 고독을. 형 고독도 있잖아. 혼자 있으면 존나 무서워. 그래? 누군가 같이 있어서 뭔가 이렇게 얘기도 하고 뭔가 좀 힐링도 해야지. 안 그래요? 혼자 이게 있다고 봐봐. 얼마나 무서워. 우지도 안 돼. 솔직히 혼자 있으면 무서워갖고 둘이 있으면 얼마나 좋아. 형 자는 모습은 좀 평안하니? 형은 뭐 얼굴 자체가 일단 눈 감은 자체가 일단 편안해 보여. 자자. 잘 자 형. 수고해. 자 여러분 어쨌든 제가 이렇게 4시 5시쯤에 왔어요. 와가지고 텐트 치는 모습도 이제 막 찍지는 못했지만 텐트는 이렇게 쳤고 저희가 위에도 빌렸고 텐트도 이렇게 빌려서 지금 텐트에서 캠핑을 하고 있습니다. 식사는 저기 앞에 쭉 가면 지금 바초이를 먹었고요. 너무 잘 돼. 여기 와이파이 괜찮지 와이파이? 너무 잘 돼. 자 저는 그러면 여기까지 하고 캠핑 영상은 여기서 마무리하겠습니다. 여러분들 꼭 와보세요. 여기서 캠핑하는 거 진짜 나쁘지 않아요. 조용하니. 예, 텐트 갖고 있으신 분들은 텐트도 얼마 안 비싸더라고. 3만원 5만원이면 사니까 이렇게 해서 한 번씩 오셔갖고 캠핑도 하시면 나름 괜찮다. 예. 저희 덥지도 않고 아우 좋아 자자 형 이제 굿나잇. 여러분 굿나잇. 시원하다. 아우 추워. 여기는 아침 너무 춥다 진짜. 아우 추워. 우리 형은 어디로 갔나? 내가 볼 때 우리 이 민감한 형 성격상 잠도 제대로 못 자고 아마 그랬을 것 같은데 느낌상. Yeah, last night we came here and slept there, and we just rent also the house in case if the rain will come a lot. How many of you? Two. I just came with my brother. Okay. 우리 여기 관리자분. 안녕하세요. 안녕하세요. Maybe my brother For sure. roaming around. I see there. Maybe try to Outside. try to have internet, I guess. Because he charged internet for 4 hours yesterday. Okay. I thought yesterday many people will come here to have a camp, but only few came. Last night we went
the battery place and we drink beer. Outside? No, there. He's there. It's okay. 형, 뭐해? 인터넷 충전했어? 인터넷 충전했어? 아이, 그러니까, 24시간짜리를 했어야지. 나는 24시간짜리 했지. 알려줬어야지. 30회도짜리. 난 4시간만 하고 이제 자야지 하고 있다가 야 이게- 시끄러워 죽는 줄 알았네. 이게 바로 노련미야, 형. 여러 번 잤던 사람과 한 번 잔 사람이에요. 이 노련미. 나는 딱 보고, 내일 아침까지 내가 볼 때는, 해야 되니까 30회를 넣고 해야겠구나. 형은, 4시간이면 충분하겠지. 야 이제 이게 뭐 다시 올 일 없으니까. 우리 시끄러워 죽는 줄 알았어. 뭐가 시끄러워? 그 비 와가지고 비 떨어져서 시끄럽고 이제 그 소나무 사이로 이제 바람 부니까 그것도 잘 때 되니까 엄청 시끄럽더만. 그러니까 봐봐, 형. 자연의 소리잖아. 아유, 야, 어? 됐어. 자연의 소리, 닭 소리, 개 소리. 아니, 그건 닭소리, 개소리는 새벽. 아침에는 오토바이 소리. 근데 그거는 새벽 한 6시부터 막 소리가 나는 거고, 그 전까지는 정말 그 풀벌레 소리와 소나무 소리와, 그리고 이어폰을 갖고 왔어야지, 형. 텐트에서 자는 거는 형 은근 자연인이 아니다. 나는 은근히 그 소리가 좋아서 너무 잘 잤는데, 형은 봐봐, 형은 바닷가에 캠프하러 가면 바닷가 소리 시끄럽다고 잠 못 자. 산에 왔는데 산의 바람 소리와 자연의 소리가 시끄럽다고 잠 못 자. 물론 새벽 6시 이후로 오토바이 소리는 났어. 닭 소리 났어. 개 소리 났어. 이건 뭐 당연히 이제 어차피 6시부터 나는 소리니까. 까도남. 형, 억까. 그거는 8시부터 막 시끄러운 개소리 막 그런 거는 인정. 진짜 시끄럽긴 하더라. 근데 그 전까지는 바람의 소리, 자연의 소리, 형. 너 혼자 와 이제. 형은 자연인이 아니야, 내가 볼 술 때. 마셔가지고 머리 아파 죽겠어. 그러니까 많이 마시긴 했지. 저기 우리 뭐 아침밥은 먹어야지. 저기 먹어야지. 밥차이 또 먹어? 아니야, 이번 저기 가서 먹자. 어디? 저기 아침 해주는 데 있어. 그래? 저기 가서 먹자. 그러자. 가자. 아침 먹자, 형. 여기 캠프 카틴이 있어서 여기도 아침 해달라고 하면 해줘. 지금 뭐 해줘? 그냥 뭐 똑같은 거지. 뭐 햄, 뭐 에그 그런 거. 여기서 먹으면 돼. 캠프 칸틴. 여기서 아침 식사를 하시면 됩니다. 아침이네, 아침. 맛있겠다. 여기 칸틴에서 이렇게 아침을 먹을 수가 있어요. 근데 형, 아침인데도 불구하고 봐봐봐. 솔나무 향과 냄새 좋지 않아? 형은 참 너무 솔직한 것 같아. 좋아. 좋은데 시끄러워. 그것도 맞아. 맛있게 잘 먹겠습니다.